హాయ్ గైస్, ఈరోజు నేను హోమ్ రెమెడీ చెప్పబోతున్నాను. అంటే మామూలుగా ఈ వెదర్ చేంజ్ అయినప్పుడు ఇలాంటి టైమ్స్లో కోల్డ్ కాఫ్ అనేది నార్మల్. అంటే ఈ హోమ్ రెమెడీ ద్వారా అంటే మన ఇంట్లోనే ఇలా కషాయం చేసుకోవడం వల్ల చాలా రిలీఫ్ అనిపిస్తుంది అనమాట. అంటే ఈ మందులు అవన్నీ వాడడం కన్నా ఇలా మనం ఇంట్లోనే కొంత రిలీఫ్ చేసుకోవడం చాలా మంచిది అని నా ఒపీనియన్. నేనైతే ఎక్కువ ట్యాబ్లెట్స్ యూజ్ చేయను. ఇంట్లో ఎవరికి కోల్డ్ కావచ్చినా ఫస్ట్ నేను ఇలా కషాయం చేయిస్తాను అనమాట. చాలా మంచిగా వర్కౌట్ అవుతుంది. సో ఇలా మీరన్నీ కూడా నేను చెప్పిన విధానంగా రెడీ చేసుకొని ఒకసారి ట్రై చేయండి. అలాగే మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్ అండ్ కీప్ వాచింగ్ మై ఆల్ వీడియోస్. బాయ్.